హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు సునీల్ ద ప్లంబర్. నేను మీ సునీల్. ఈరోజు సిపివిసి పైప్స్ అండ్ ఫిట్టింగ్స్ గురించి తెలుసుకుందాం. నేమ్స్ ప్లస్ అవి ఎలాగుంటాయనేది. అదేవిధంగా హాట్ వాటర్, కూల్డ్ వాటర్ పైప్స్ గురించి కూడా చెప్దాం, దేనికి ఏటనేదిను. ఇప్పుడు ప్రజెంట్ ఏంటంటే మనకి ఇవన్నీ సిపివిసి ఫిట్టింగ్స్. ఇప్పుడు ఇది మనకి SDR 13.5 కోల్డ్ వాటర్ పైప్. ఇది కోల్డ్ వాటర్కి యూజ్ చేస్తుంటాం. హాట్ వాటర్కి అనేది వేరే పైప్ ఉంటుంది, అది కూడా ఇప్పుడు మనకి స్క్రీన్ మీద కనిపించబోతుంది. ఇప్పుడు నెక్స్ట్ వచ్చే పైప్ మనకి SDR 11. ఇది హాట్ వాటర్ లైన్కి యూజ్ చేస్తాం. కోల్డ్ వాటర్కి వేరేగా, హాట్ వాటర్కి వేరేగా తీసుకోవాలి పైప్స్ అనేది, లేకపోతే మెల్ట్ అయిపోయే అవకాశం ఉంటుంది. అందువలన ఇది 1 ఇంచ్ ఎల్బో. యాక్చువల్లీ సిపివిసి ఎల్బో ఇది 90 degrees. మనం 90 degrees ఎల్బో అంటారు దీన్ని. అదేవిధంగా ఇది సిపివిసి టీ, ప్లెయిన్ టీ అంటారు దీన్ని. టీ అని కూడా పిలుస్తారు. ఇప్పుడు నెక్స్ట్ వచ్చింది, ఇది ఏమొచ్చో 45 degrees ఎల్బో. దీన్ని షూ అని కూడా పిలుస్తారు. నెక్స్ట్ ఇది కప్లర్, అలాగే సాకెట్ అని కూడా పిలుస్తారు. ఈ ప్లస్ సింబల్లో ఉన్నది క్రాస్ టీ, దీని పేరు. నెక్స్ట్ ఇది రెడ్యూసర్ టీ, ఇది రెడ్యూసర్ సాకెట్. ఇది యూనియన్, ఏదైనా ఒక ట్యాంక్స్ దగ్గర అక్కడ యూజ్ చేస్తుంటాం. ఇది ఎండ క్యాప్, అదే డమ్మీ అని కూడా పిలుస్తాం. ఇది రెడ్యూసర్ బుష్, రెడ్యూసింగ్ బుష్. ఇది సిపివిసి టు యూపీవీసీ ట్రాన్స్లేషన్ బుష్. ఇది అంటే యూపీవీసీ పైప్కి, సిపివిసి పైప్కి మనం జాయింట్ చేయాలనుకున్నప్పుడు యూజ్ చేస్తాం. దీన్ని MAPT అంటారు. ఇది మనకి ఒక ఏదైనా అవతల థ్రెడ్డింగ్ ఫిట్టింగ్ ఉన్నప్పుడు ఫీమేల్ థ్రెడ్ ఉంటే ఇది మేల్ థ్రెడ్ ఫిట్ చేసిన తర్వాత మనం ఇంకొక వైపు నుంచి సిపివిసి పైప్ లైన్ యూజ్ చేసుకోవడానికి ఉపయోగపడుతుంది. అలాగే నెక్స్ట్ మనం చూసుకుంటే ఇది FAPT. ఏదైనా GI థ్రెడ్ కానీ ఏదైనా మేల్ థ్రెడ్ ఉన్నప్పుడు సిపివిసికి కన్వర్ట్ చేసుకోవాలనుకుంటే మనం ఈ ఫిట్టింగ్ అనేది యూజ్ చేస్తాం. ఫీమేల్ థ్రెడెడ్ బ్రాస్ ఎల్బో. ఇది మేల్ థ్రెడెడ్ బ్రాస్ ఎల్బో. ఫీమేల్ థ్రెడెడ్ బ్రాస్ టీ అని కూడా పిలుస్తుంటాం. ఇది మేల్ థ్రెడెడ్ బ్రాస్ టీ. ఇది FABT అంటే ఇందాక మనం FAPT చూసుకున్నాం కదా. ఇది FABT అంటే బ్రాస్ థ్రెడ్ అనేది మనకి వస్తుంది. పీటీకి బీటీకి తేడా అదే. ఈ ఫిట్టింగ్ పేరు MABT, మేల్ అడ్జస్టబుల్ బ్రాస్ థ్రెడ్. ఈ ఐటమ్ Y జాయింట్. ఇది బాల్ వాల్, ప్లేన్ బాల్ వాల్ సిపివిసి. ఇది కన్సీల్డ్ వాల్వ్, కన్సీల్డ్ స్టాప్ కట్ అని కూడా పిలుస్తారు. మనకు షవర్ కోసం యూజ్ చేస్తాం. ఇది స్టెప్ ఓవర్ బెండ్. ఇది వచ్చి ప్లగ్ డమ్మీ, థ్రెడ్డింగ్ 1/2 ఇంచ్ సైజ్. ఇది క్లాంప్, అలాగే క్లిప్ అని కూడా పిలుస్తారు సిపివిసి. ఇది ఎక్స్ నిప్పల్, సిపివిసి ఎక్స్ నిప్పల్. ఇది ట్యాంక్ నిప్పలు, మేల్ టు ఫీమేల్. ఇది లాంగ్ బెండ్, ఫీమేల్. ఇది వాల్ మిక్స్ అడాప్టర్. ఇది ట్యాంక్ నిప్పల్ థ్రెడ్, మేల్ థ్రెడ్ టు మేల్ థ్రెడ్. ఇంకా మన ఛానల్లో యూపీవీసీ, పీవీసీ గురించి కూడా చెప్తాము. సబ్స్క్రైబ్ చేసుకోవాలని చేసుకోండి, ఫాలో అవ్వండి ఛానల్ని. థ్యాంక్ యూ ఫర్ వాచింగ్. ఇంకా నెక్స్ట్ వీడియోస్ కూడా మీరు సపోర్ట్ చేయాలి ఇదే విధంగా. మీకు నెక్స్ట్ యూపీవీసీ, సిపివిసి ఫిట్టింగ్స్, పైప్స్ మొత్తం అన్నీ చెప్తాను ఇందులోనే, వీడియోస్లోనే. థ్యాంక్ యూ ఫర్ వాచింగ్.